안녕하세요. 나유쌤입니다. 음악만 듣고 있어도 힐링이 되죠? 오늘은 창문 밖으로 눈이 오고 모닥불이 타오르는 그런 효과 알아볼게요. 자, 미리 캠퍼스에 가서 사진에서 모닥불 있는 산장이라고 검색을 해볼게요. 그럼 이렇게 사진이 나오거든요. 얘를 클릭해서 16대 9로 만들어주고, 그리고 얘를 다운을 받을게요. 근데 하나는 다운이 안 되기 때문에 뒤쪽에다가 아무거나 요소에 가서 이런 거 아무거나 넣어줄게요. 그리고 순서를 맨 앞으로 이렇게 해서 사진을 앞으로 해서 다운로드 받아볼게요. PNG로 다운로드 받고, 픽사베이 가서 비디오에서 겨울이라고 검색을 해볼게요. 이렇게 눈이 내리는 이런 배경을 다운받아 볼게요. 픽사베이 비디오에 가서 파이어 그린 스크린이라고 해서 검색해서 이것도 모닥불도 한번 다운받아 볼게요. 그리고 포토샵에 가서 아까 픽사베이에서 다운받았던 그림을 가지고 올게요. 다각형 올감이라고 있어요. 올감이 클릭해서 여기 창문을 이렇게 선택을 해서 선택한 다음에 델키를 눌러서 없애주고, 얘도 이렇게 선택해서 올가미로 해서 딜리트로 지워주고, 그리고 캣컷에 와서 이렇게 아까 올가미로 배경을 없앴던 사진을 가지고 내려오고, 조금 늘려줄게요. 그 다음에 눈 오는 배경 가지고 내려오고, 자, 이거 위로 이렇게 올려줄게요. 그러면 창문 뒤쪽으로 이렇게 눈이 오죠. 그 다음에 모닥불 하나 가지고 올게요. 아까 다운받았던 모닥불, 그래서 모닥불을 이렇게 줄여줄게요. 이렇게 줄여서 여기 넣어줄게요. 다른 모닥불도 한번 넣어볼게요. 얘도 이렇게 줄여서 여기 모닥불에 넣어볼게요. 눈이 오고 모닥불이 타오르고 음악이 흐르는 배경을 보고만 있어도 좋을 것 같아요. 카페 음악 하루 종일 듣기 이런 영상들에 들어가는 배경으로 많이 사용되고 있는데요. 우리 구독자님들도 꼭 만들어 보세요. 감사합니다. 나유쌤이었습니다.